มันเกิดอิหยังขึ้นกันกับแม่พร พีรดี ถึงขั้นหามส่งโรงพยาบาลในมื้อวานนี้ท่านผู้ชม สบายดี FC แฟนคลับของเพชรลำเพลิน FC แฟนคลับของน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล คลิปนี้นี่นะท่านผู้ชม เป็นเรื่องราวที่ค่อนข้างว่าบ่ค่อยดีปานใดกับหัวหน้าผู้นำวงหมอลำเพชรลำเพลิน แม่พร พีรดี ท่านผู้ชม ก่อนหน้านี้ก็ได้ติดตามข่าวๆ มาตลอด แต่ว่าห่างหายไปเกือบเดือนได้ท่านผู้ชม ข้อยก็ห่างหายไป เพราะว่าช่วงนั้นกับประเด็นดราม่ามันก็จบไปแล้ว กะทั้งเพชรลำเพลินเพิ่นก็คือว่าเดินแม่นแล่นสะดวกแล้ว ก็เลยว่าห่างหายออกมาเฮ็ดคลิปอ่านข่าวเกี่ยวกับเรื่องราวอื่นๆ ต่อไป แต่ว่ามามื้อนี้ท่านผู้ชม หาก็จะมาเห็นข่าวๆ หว่างกี้นี่แหละ คันว่าเห็นแต่มื้อคืนนี่ก็สิเฮ็ดข่าวๆ ตั้งแต่มื้อคืนนี่แล้วล่ะท่านผู้ชม เรื่องราวนี่มันบ่ได้เป็นเรื่องธรรมดา ระดับผู้นำวงแม่พร พีรดี ได้ยินว่าเพิ่นหน้ามืด หน้ามืดเหมือนคล้ายๆ กับว่าจะเป็นวินเป็นเวียน จนได้พากันส่งโรงพยาบาลอย่างทันทีทันใด แต่ว่าไปซอกหาข้อมูลข่าวสาร ไปซอกหาเบิ่งวิดีโอตามสื่อสังคมออนไลน์ บ่เห็นการเคลื่อนไหว ทั้งพ่อผู้ใหญ่บ้านสายจวดก็พยายามไปเบิ่งช่องของเพิ่นแล้ว ก็บ่เห็นการเคลื่อนไหวแต่ใดๆ ทั้งสิ้น แต่หลายคนก็ถาม เอ้า ละเจเบาลาวเจ้าฮู้ได้จั่งใด บ่แม่นว่าไปสร้างเรื่องสร้างราวให้ FC แฟนคลับเพิ่นเป็นห่วงบ่ มันแม่นเรื่องจริงได๋ เมื่อ 3 ชั่วโมงที่ผ่านมานี่แม่พร พีรดีได้ออกมาโพสต์เคลื่อนไหว แล้วซ้ำบ่หนำศิลปินภายในวงพากันออกมาโพสต์และแท็กไปใส่แม่พร พีรดี กันระเนระนาด บอกว่าเป็นห่วงเป็นใยเด้อ ขอให้แม่สุขภาพแข็งแรง ขอให้แม่กลับคืนมายืนร่วมเป็นฮ่มโพธิ์ฮ่มไทรให้กับลูกวงต่อไป หลายคนคอมเมนต์แบบนี้เด้ท่านผู้ชม เดี๋ยวไปฟังก่อนว่าแม่พรออกมาโพสต์ว่าจั่งใดท่านผู้ชมเนาะ เมื่อ 3 ชั่วโมงที่ผ่านมานี่แม่พรเพิ่นก็ออกมาโพสต์ว่า ขอบคุณทุกกำลังใจ ทุกคำอวยพร ทุกความห่วงใยที่ส่งมาให้แม่พรตลอดที่ผ่านมา ว่าซั่นเด้ มื้อนี้แม่พรอาการดีขึ้นหลายแล้ว พ้นขีดอันตรายทุกโรค ว่าซั่น บ่มีอิหยังน่าเป็นห่วง หมอกะบ่มีใบนัดแล้ว ถือว่าเป็นข่าวดีที่อยากบอกทุกคนจากใจ บุญคุณน้ำใจของพี่น้อง FC ญาติสนิทมิตรสหาย และผู้ใหญ่ทุกท่าน แม่พรกับครอบครัวสิจดจำไว้บ่มีวันลืม ทุกคำถามไถ่ ทุกกำลังใจ คือพลังที่พาให้แม่พรผ่านช่วงเวลาที่ยากที่สุดมาได้ ว่าซั่นเด้ ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย คุ้มครองให้ทุกท่านมีแต่ความสุข สุขภาพแข็งแรง ค้าขายร่ำรวย คิดหวังสิ่งใดขอให้สมหวังคือจั่งใจทุกประการ ว่าซั่นเด้ จากนี้ไปแม่พรสิยิ้มได้เต็มหัวใจอีกครั้ง เพราะมีพวกเจ้าคอยอยู่เคียงข้างเสมอ ขอบคุณจากหัวใจ พร้อมกับลงรูปตัวนี้มาเลยท่านผู้ชมเอ้ย สรุปรวมแล้วแม่พรเป็นมื้อคืนนี้หรือเป็นตั้งแต่มื้อใดท่านผู้ชม นี่นะ แม่พรลงรูปตัวนี้ไว้ เดี๋ยวไปไล่เบิ่งก็แล้วกันเด้อ ไล่เบิ่ง เห็นบ่ หลายคนเมื่อ 4 ชั่วโมงที่ผ่านมากะ น้องหนูบอล หนูบอลว่าซั่นเด้ ขอให้แม่มีกำลังกายกำลังใจที่ดีนะคะ ลูกๆ ทุกคนขอส่งกำลังแฮงใจให้แม่พร พีรดี นั่นหมายความว่าแม่พรต้องเกิดเหตุมื้อวานนี่แหละ ท่านผู้ชม ต้องเกิดเหตุมื้อวานนี่ มื้อวานนี่น่าจะตอนแลงหรือบ่ ท่านผู้ชม นี่บ่แน่ใจเนาะ แล้วกะคันกรณีเกิดเหตุแต่มื้อก่อน หลายคนก็คงจะบ่ออกมาเคลื่อนไหวมื้อนี้ คนจะคงไหวแต่มื้อก่อน โอ้ ท่านผู้ชมเอ้ย เป็นห่วงเป็นใยเด้อ ในฐานะที่เป็น FC คนหนึ่ง และก็อยากนำเสนอคลิปข่าวๆ เรื่องราวตัวนี้ของแม่พร ฝากไปให้ FC แฟนคลับของน้องธิดาลาว FC แฟนคลับบ้านศรีวิไล ให้ได้รับรู้ได้รับทราบทั่วถึงกันหมดสู่ผู้สู่คนเนาะ ว่าเกิดเหตุการณ์บ่คาดคิดขึ้นกับแม่พร พีรดี ซึ่งเพิ่นเป็นผู้หนึ่งที่มีความสำคัญต่อชีวิตการเป็นศิลปินของน้องธิดาลาว คันบ่มีวงเพชรลำเพลิน คันบ่มีแม่พร พ่อผู้ใหญ่บ้านสายจวด น้องก็อาจจะบ่มีเวทีใหญ่ให้ขึ้นแสดงความสามารถก็เป็นไปได้ ท่านผู้ชม ในเมื่อเพิ่นเกิดวิกฤตแบบนี้ เพิ่นบ่สบาย ก็อยากให้ทั้ง FC แฟนคลับครอบครัวศรีวิไล FC แฟนคลับน้องธิดาลาว คันดีแท้ก็อยากให้น้องธิดาลาวเนาะ คอมเมนต์เข้าไป หรือว่าโพสต์แสดงความเป็นห่วงเป็นใยหาเพิ่น มันคงจะเป็นการดีที่สุด ท่านผู้ชมเนาะ เพราะแต่ว่าช่วงนี้ก็พ่อผู้ แม่เพิ่งน้องธิดาลาวกับเพิ่นก็ขมุกขมิ้น กำลังเฮ็ดเพลงให้กับธิดาลาวอยู่ เพิ่นก็อาจจะบ่เห็น หรือว่าเพิ่นคอมเมนต์ไปแล้ว เพิ่นแสดงความเป็นห่วงเป็นใยไปแล้ว ก็บ่ทราบ อันนี้เจบ่าวลาวยังบ่ทันเห็นเนาะ ท่านผู้ชมเนาะ แต่ว่าอยากแนะนำให้บรรดาแฟนๆ พ่อฮักแม่ฮักของน้องธิดาลาว เข้าไปแสดงความคิดความเห็น เข้าไปแสดงความเป็นห่วงเป็นใยให้กับแม่พรพีรดีแด่ ท่านผู้ชมเอ้ย มันคงจะเป็นการดี FC แฟนคลับเนาะ ในนามที่ข้อยก็เป็น FC ธิดาลาว ก็จะขอฝากฝังคลิปนี้ไปให้แม่พรพีรดี ถ้าหากว่าศิลปินภายในวง หรือว่าเพจหลักขององค์กรได้เห็นก็ทักทายกันมาได้เด้อ ก็ขอให้แม่พรสุขภาพร่างกายแข็งแรง ปัจจุบันนี่นะหายโศกหายนาม กลับคืนมาก็จะมีแต่ความร่ำความรวย ก็สิมีแต่โชคแต่ลาภเนาะ สิ่งใดที่เจ้าเป็นไปเมื่อวานนี้ก็ขอให้มันหายปานปลิดทิ้ง ขอให้มายืนเคียงข้าง ยังมีอีกหลายคนเนาะ ศิลปินหลายคนที่เกิดใหม่ใหญ่รุ่น ยังรอท่าเจ้ามาเป็นผู้นำ พาเขาเจ้าไปสู่ความสำเร็จ ถึงแม้นว่าหลายคนอาจจะปฏิเสธวงนี้ แต่มันก็ยังมีอีกหลายชีวิตหลายคนที่ยังคองคอยให้เจ้ามาเป็นผู้นำทีมงาน พาลูกๆเต้าๆให้ไปสู่ที่หมาย ท่านผู้ชม FC แฟนคลับเนาะ สำหรับคลิปนี้ก็บ่มีอีหยังมากมาย ถึงว่าข้อยจะเห็นช้า ออกมาเคลื่อนไหวช้า อย่างน้อยๆข้อยก็ออกมาเคลื่อนไหว อย่างน้อยๆข้อยก็เป็นส่วนหนึ่งกำลังใจที่จะเฮ็ดให้แม่พรมีกำลังใจฮึดขึ้นสู้อีกครั้งหนึ่งเนาะ ก็หวังว่าสิ่งที่ลาวเป็นไป มันจะคงจะหมดโศกหมดภัยแล้วล่ะเนาะ แม่พรพีรดีเด้อ สำหรับคลิปนี้ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา FC แฟนคลับผู้ใดมีคำตำหนิติชม คำคิดคำเห็น หรืออยากจะส่งข่าวไปอวยพรให้กับแม่พรพีรดี ก็สามารถส่งมาได้ทางใต้คอมเมนต์ของช่องเจบ่าวลาวได้เลย ท่านผู้ชมเนาะ ใช้พื้นที่นี้ได้เต็มที่เต็มพิกัด อยากจะคอมเมนต์เป็นร้อยเป็นพันคอมเมนต์ ส่งกำลังแฮงใจไปให้แม่พร ส่งมาได้ ข้อยจะบ่เว้าบ่ว่าหยังจักหน่อย สำหรับคลิปนี้ก็ขอกล่าวลา FC แฟนคลับไปเพียงส่ำนี้ก็แล้วกันเด้อทุกคน สบายดี